హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్, 5 మిల్లీ సెకండ్ దగ్గర సెకండ్ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వని ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 ఇదే ప్రాసెస్తో కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ ఏమి ఉండదు, ఈజీగా చేసుకోవచ్చు. సో ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ 40 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 15 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర, 17 సెకండ్ దగ్గర, 18 సెకండ్ దగ్గర, 19 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 20 సెకండ్ 21 మిల్లీ సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర, 22 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 24 మిల్లీ సెకండ్ దగ్గర, సో 25 11 మిల్లీ సెకండ్ దగ్గర. సో ఇలా ప్రతి దానికి చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, వాటికి మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో దగ్గర దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్తో దీన్ని కూడా సేమ్ అలాగే యాడ్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో పెద్ద సైజ్ ఫొటోస్ ఉంటాయిగా, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. ముందు ఎఫెక్ట్ ఏమో చిన్న సైజ్ ఫొటోస్, ఇప్పుడు పెద్ద సైజ్ ఫొటోస్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా లాస్ట్ వరకు దీనికి కూడా సేమ్. సో ప్రతి ఫోటోకి పెద్ద పెద్ద సైజ్ ఫొటోస్ ఉంటాయిగా, ఆ ఫొటోస్ని మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో 1 బై 1 లాస్ట్ వరకు ఒక్కటే ప్రాసెస్. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఇక్కడ 26 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ ఇక్కడ 27 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర లాస్ట్ ఇక్కడ
ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై